เปิดภาพมามื้อนี้ก็อยู่ทางพี้เด้อพี่น้อง มื้อนี้พาเอฟซีมาเอาบุญกันมื้อนี้ ลุงใหญ่มีรับเวียกงานอยู่กับบ้านเนี่ยเนาะ พาญาพ่อเพิ่นหรือว่าพาดวงตาเพิ่นมาประชุมพี่น้องเอ้ย อยู่วัดใหญ่หลักเมืองเนาะ อยู่วัดใหญ่อยู่เมืองเฮานี่แหละ มีการประชุมทางสงฆ์เพิ่น กะแต่ละหมู่บ้าน แต่ละวัด แต่ละบ้านเนาะ มาเต้ามารวมกันมีประชุมอยู่อันวัดใหญ่หลักเมือง คือวัดเมืองเพิ่น วัดใหญ่เพิ่นนี่แหละ กะพาหลวงพ่อเพิ่นมา มานี่ บ่ได้ กะสละเวียกงานส่วนตัวก่อน เข้ามาเวียกส่วนรวมมานี่ กะพาหลวงพ่อเพิ่นมาประชุม มาเบิ่งเดินวัดเพิ่นพี่น้อง กว้างขวาง แต่ว่าไม้หลายหลายเนาะ เป็นประเภทไม้จิก ไม้ฮัง บ่ฮู้ว่าเพิ่นสิเอามาเฮ็ดหยัง แต่ว่าเพิ่นก็มาสร้างมาสาวัดนั่นแหละพี่น้องเอ้ยเนาะ ของเพิ่นสิอนุรักษ์ไม้ไว้ เฮ็ดกุฏิก็สิเฮ็ดประเภทพวกไม้จิก ไม้ฮัง ไม้เหมือด มีไม้เปือย ไม้เปือย เบิ่งนี่พี่น้อง เพิ่นอนุรักษ์แม่นบ่ ไม้โกนไม้หยังเนาะ คือสิเอามาอนุรักษ์ไว้เนี่ย ไม้เปือยตัวนี้ ขออนุญาตบาดคำ ถ่ายให้เอฟซีได้เบิ่งกัน แต่ละวัด แต่ละหมู่บ้านเนาะ อันนี้เป็นวัดใหญ่เด้อพี่น้องเด้อ ถ้าว่ามีพระทางสงฆ์เพิ่นมีการเต้ารวม หรือว่ามีการประชุม ก็คือสิมาประชุมกันอยู่วัดนี่แหละนะ แต่ละเมืองนี่ซะ เมืองอุทุมพรเนาะ หรือว่ากาสิหลายกว่าเมืองอุทุมพร หรือว่าเมืองคือสิจำพร หรือว่าสิลงมาพี้บ่ก็บ่ฮู้เลย กาสิมาคือกันเนาะ เพราะว่าเป็นวัดใหญ่ ว่ามีเวียกมีงานเพิ่นกาสิมาเต้ามารวมกันอยู่นี่ โอเคพี่น้อง เดี๋ยวสิถ่ายทำให้เบิ่งเนาะ